สวดๆ เนี่ยพี่น้อง ผู้ใหญ่บ้านฟินแลนด์ สวัสดีค่ะ ผู้ใหญ่บ้านฟินแลนด์คนเก่าคนเดิมพี่น้อง มื้อนี้มาเยือนสารคาม ยังก็แม่ ลูกสองนั่นล่ะ อย่าบอกแฮงเดี๋ยวเขาสิฮู้ เขาสิฮู้ว่าลูกสอง เป็นพ่อฮ้างลูกติดลูกสองได้แม่ มันเป็นยังไง มันคือบ่ คือหยัง คือเก่า มาในนามผู้บริหารค่ายเพลงโตเกียวมิวสิกครับพี่น้อง บ่แม่นนักร้องเด้ แต่ว่าพาลูกๆ ทีมงานเฮามาแสดง ทำการแสดง ตอนนี้เฮาเปิดค่ายเพลงใหม่นะครับผม ในนามผู้ใหญ่บ้านฟินแลนด์ ร้องอาจจะบ่ม่วนปานใดพี่น้อง เน้นเอนเตอร์เทนเอา เว้าหลายๆ เอาเด้อ มีบ่ เป็นตาได้เมียแถวนี้บ่มื้อนี้ เป็นตาได้เป็นลูกเขยอันพยัคฆ์บ่ เป็นบ่แม่ เจ้ แต่ว่าหำบ่ใหญ่เด้อ หยังก่อ เบิ่งแน่ โอ้ย ของเขาจะเอาไปนำบ่ได้ดอกนะ สิบ่อยากอายหยัง คันเบิ่งของบอสบ่ได้ เบิ่งของแดนเซอร์ได้บ่สั่น อย่า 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 ค่ายเพลงโตเกียวมิวสิกน้อยเบิดค่าย อีแม่สบายดีบ่ ฝากเนื้อฝากตัวเนี่ยเด้อ สิมาอยู่แถวนี้ล่ะ สิมาหาขายลูกชิ้นปิ้งแถวนี้ล่ะ ข้อยก็ได้ ตะกี้อยู่ยโส ตกมาปีนี้กำลังหาหม่องอยู่หม่องเซาใหม่อยู่ ว่าสิเป็นลูกหลานชาวเมืองสารคามได้บ่ แสบตา เอา มันเป็นจั่งใด มันคือในกล่องบ่แม่ คือในกล่องบ่ คือในอันโทรศัพท์บ่ หล่อบ่ หล่อบ่ หล่อปานนี้ก็ยังโสดอยู่ โชคชะตา เอาเย้ย เจ้าคือเป็นตาม่วนกว่าหมู่แท้ ขอบพระคุณครับ มาหาพยาบาล ขอบพระคุณพี่น้องทางสารคาม งานบุญบั้งไฟ บั้งไฟเฮาปีนี้เมาไป พากันเมาไป บ่ทันเมาติ คือบ่ย่างไปซื้อแน่ เพิ่นขายอยู่หั่น ซื้อแน่ ซื้อเลขได้แต่กระดาษ ซื้อสาได้อะไร ไม่สิ มาปูนั่งกินเบียร์ อย่าเว้าเรื่องซี่นะ ไม่ได้ซี่มา 2-3 เดือนแล้ว ตอนนี้เป็นคดีใหญ่อยู่ 5 รุม 1 ซอยเจ้าของไปก่อน 5 รุม 1 มันอยู่ตรงนี้ ชีวิต บอกไปตัวทีตัวเดียว เอ้า ฝากเพลงช้าๆ ซึ้งๆ ให้พี่น้องด้านหน้าเวทีจักหน่อย แค่คนคุยครับ